가는 겨울이 아쉬웠는지 지난 밤사이 꽤 많은 눈이 내렸습니다. 오늘 밤에도 많은 눈이 내려서 주말에도 설경을 즐길 수 있을 것으로 보입니다. 이재욱 기자가 취재했습니다. 속리산 능선과 굴짜기마다 빽빽한 소나무들이 아직은 추운 듯 새하얀 눈옷을 입고 있습니다. 산기슭 호수와 계곡에도 눈이 소복히 쌓여 백색의 스케이트장으로 변했고 나뭇잎마다 방울방울 쌓인 눈들은 먹음직스러운 솜사탕이 됐습니다. 오는 봄을 시샘하는 듯 아름다운 늦겨울 설경에 등산객들은 즐거움을 감추지 못합니다. 나무들이 눈꽃도 펴 있고 아침부터 눈이 와가지고 참 설경이 너무 멋지더라고요. 도심 인근 공원에도 이번 겨울 마지막일지 모를 설경을 즐기기 위한 사람들의 발길이 이어졌습니다. 산책로를 오르는 시민들은 나뭇가지마다 핀 눈꽃들을 보며 끝나가는 겨울을 아쉬워합니다. 금년 눈 구경 다 했나 했더니 마지막에 눈이 와가지고 아주 피곤한 중에도 그냥 입으러 왔어요. 넓은 잔디밭에서 아버지와 함께 눈사람을 만드는 어린이는 영화 겨울왕국의 주인공이 된 것처럼 기뻐합니다. 몰라프 만들고요. 좋아요. 청주기상지청은 밤사이 도내 북부지방에 2에서 7cm, 중남부지방에는 1에서 5cm 정도 눈이 더 내려 오는 주말 동안에도 막바지 설경을 즐길 수 있을 것으로 예보했습니다. MBC 뉴스 이재욱입니다.